아주 좋습니다. Very very nice. 오, 딸꾹질. 와우. 갑자기? 딱 한 번을 끝냈으면 좋겠다. 다시는 생기지 않은 걸로. What? 갑자기 딸꾹질가 생겼네요. 왜 그런지 모르겠는데. 오케이. 괜찮은 것 같아요. 너무 갑작스러워서 당황했어. 좋아요. 자, 그러면, 뭐 여러분들이 어떻게 지내는지 잠깐이라도 한번 이야기 좀 나눠볼까 하는데, drink some water? Yeah, I just did. Luckily, it just finished after just one hiccup, so it's pretty good.